아, 예, 당직실인데요. 네, 과장님. 그 한민수 씨가 어떤 상태? 돌아가셨어요. 11시 오늘 30분에. 아, 오전에? 예. 아, 깜짝 놀랐어요. 차트 보니까 예. 너무 상태가 안 좋아서 아, 예. 11시 도저히 30분에 그냥 보호자들도 편안하게 임종 못 보신 것 같아요. 그냥 오시라고 했는데 그 사이에 그렇게 돼가지고. 예, 알았습니다. 네. 난 차트 보고 놀래가지고 전화드리는 거예요. 아, 예, 예. 알았습니다. 예, 네. 예. 차트에는 혈압이 60, 레스피레이션이 50, PO2가 37%라고 해서 사람이 이런 상태가 될 수가 없거든요. 그래서 확인해 보니까 오늘 11시 반에 돌아가셨네요. 그분이 결국. 한 사람은 창피하다고 자살했고, 서울시장이라는 사람이. 그리고 이분은 이제 폐암, 말기 환자인데, 오늘 결국 돌아가셨나요? 네. 이 잡초를 처음에 가져올 때 싱싱했고 이 꽃이 싹 피어나는 것 같더니 결국 꺾어지고 시들기 시작했네요. 물론 이제 새로운 것들이 올라오는 것도 있겠지만은 잘 피어나기를 바랬던 건 내 소망이고 얘들의 그 생명력은 이것은 끝났고 아래 끝에 어떤 현상이 일어날지 모르겠네요.